మీకందరికీ నాకు దేవుడు మనందరికీ ఒని కృపతిని ತೋಪಿಸರೆ ಮುನ್ನಡಿಗೆ ಬೇಸಂಜನೋ ಒನಿಗೆ ಬೆಸ್ಕಿರಿಗೆ ಕೂಡ ಒನ್ ಪಿಲ್ಲ ನೀರಡತ್ತ మనడు కృతజ్ఞత తోపిసరే దేవుడిని స్తుతిసరే ప్రతి గడియ ప్రతి క్షణం కూడా దేవుడి పిల్లనగా మున్నడికి దక్కట్టు మరి నేడు మనడు యెహోషువ ఇందన పుస్తకతి మందని 2వ అధ్యాయతికి వత్తడు 2వ అధ్యాయతిని మనడు యెహోషువ పుస్తకతిని ధ్యానం తుంగొర్మినాడు కదా మున్నటి అధ్యాయ తగడ నుంచి 11వ అధ్యాయ తగడ వరకు కూడా ఓ ఇజ్రాయేల్ మనుషులకు యుద్ధ తుంగొరు వత్తరు మరి బెచ్చుకో ఎదురాదని ప్రతి ఆటంకిని పోరాడోరే గెలసోరే మున్నడికి అత్తరు అవు మనడు ఈ మున్నటి అధ్యాయ తగడ నుంచి 11వ అధ్యాయ వరకు ఊడితాడు ಅದು 2వ అధ్యాయమత్త యెహోషువ ఇందని పుస్తకతే ప్రారంభ మాసందే ఓడటి ఈ అధ్యాయతిని కనుక మనడు గమనిస్కు ఈ అధ్యాయతే మరి 2 విషయకు మనకి వేడిత ఒరటి యెహోషువ ఎరుకో ఇందని నాటింకి వేగులు వారిని ఊడి వాదటంకి అసలు సమాచారం తెలుసుకుని వాదటంకి ఆ నారంతా బేలామిందే మనుషులకు బేలామినరు మరి ఇజ్రాయేల్ మనుషులకు వాసనరు గనక జయించరే ఆ నాటినోరి పరిస్థితి బేలామిందే ఎంజరే తెలుసుకుండటంకి ఆ నాటిన మందని రాజుకి తెలియకుండా ఇరువురు మనుషులకిని యెహోషువ రోత్తాటు మనడూడితాడు ఇంకొకటి బాతదిత్కు రాహాబు ఇందని నాటోడి మంచి దేవుడు పొర్ర విశ్వాసం తాస్తా ఒర మంచి విశ్వాసి అత్త నాటుటిని మనడి అధ్యాయతే ఊడితాడు ఈ 2 కూడా మనడు ధ్యానం తుంగనడునాడు ఒకటి మున్నటి వచ్చిన తిని మనడు చదువుకు నూను కుమారుడైన యెహోషువ వేగులు వారైన 2 మనుషులను పంపించి మీరు పోయి ఆ దేశమును ముఖ్యముగా ఎరుకోను చూడుడని వారితో చెప్పి ఇక ఇరువురు మనుషులకిని యెహోషువ రోచనో యెహోషువ నిజత్కి మోషే కానాను దేశతిని ఊడటంకి మనుషులకిని రోత్తొండు అలాగే యెహోషువ కూడా ఎరుకో ఇందని నాటిని ఊడటంకి మనుషులకిని ఇరువిరిని రోచనో మోషే తగ నుంచి ఊడోరు వత్తోడు దానిని మరి యెహోషువ కూడా తుంగొరు మత్తాటు మనడు ఊడితాడు ఇక ఊడుకు మనడు యెహోషువ ఇరువుడు మనుషులకిని మరి ఎరుకో తిని ఊడటానికి రోతగానే నాటి మందని ఆ రాజ్య తిని ఎరుకో తిని పరిపాలిసని రాజింకి ఇరువునికి తెలియకుండా ఆ నాటింకి దైతరు మరి ఆ నాటిని ఊడటానికి మరి బీనురు కూడా ఓరికి అవకాశం ఇవ్వరు ఒక మంచి సందేశతిని పేయిస్తటందుకి అసలు అగమందని సమాచారతిని కనుక్కుండటందుకి బేనూరు కూడా అవకాశం ఇవ్వస్కే మరి రాహాబు ఇందని నాటోడి ఈ నాటోడి వేశ్య మరి ఈ నాటోడి ఈ తప్పుకు తుంగొరు మందని ఈ నాటోడి ఈరు బెస్కత్కు ఆ నాటోటే లోన దెయ్తరో ఆ నాటోడి ఓరిని ఆహ్వానిస్తాటుగా మనడు ఊడితాడు ఈ నాటోటి లోను కూడా ఆ నాటినికి రక్షణగా మందని మరి ప్రాకారము గోడతే పొర్రో ఈ నాటోటి లోను మత్తాటుగా మనడు ఊడితాడు అందుశంక ఈరు అగదాయంగానే ఆ నాటోడి గబగబా ఓరికి మరి లోపలికి వరటించోరే ఓరిని కరింగితే వత్త విషయం బాతది ఇంచుకెచ్చి తలపటమిత్తది మొదలు వాటితే అస్కే ఒక బారి వత్తరో ఇత్తది కెత్తంగానే ఆ నాటోడి మరి మన దేవుడి గురించి ఒక దేవుడి గురించి గొప్పంగా తిరితాటు మనడు ఊడితాడు అతుకు ఇంతలో రాజింకి తెలియతే ఆ మనుషులకు ఇరువురు మరి ఎరుకో లోపలికి వత్తరించరే ఆ మనుషులకు మరి ఓరిని వెంటనే సావదంగ వలించుకిచ్చి ఆ భటులకిని ಒಂದು రాజు రోతితోండు రోత్తస్కే ఈ నాటోటగ్గా ఒరు వెయ్తరు వాదంగానే రాహాబు ఇందని నాటోడు బాత్తుంగి తిత్తుకు ఆ మనుషులకిని ఊడటి ఓరిని 6వ వచనతిని మనడు చదువుకటు
5వ చదువుకడూడటి వారెక్కడ నుండి వచ్చిరో ఆనాటుటిని వాసి తలపునోరు నేనెరుగను. చీకటి పడుచుండగా గవిని వేయబడు వేలను ఆ మనుషులు వెలుపలికి వెళ్ళిరి. వారెక్కడికి పోయిరో నేను ఎరుగను. మీరు వారిని శీఘ్రముగా తరిమితిరా పట్టుకొందురు అని చెప్పి తన మిద్దె మీదికి ఆ ఇద్దరిని ఎక్కించి దాని మీద రాసి వేసి ఉన్న జనుప కట్టెలలో వారిని దాచిపెట్టెను. ఇక మన డూడుకు 2 మనుషులకిని ఇజ్రాయేల్ మనుషులకిని ఆనాటోడి తాస్తాటుగా మనడు ఊడితాడు. బెస్కత్కు మరి రాజభటులకు వాసి మరి బాతది 2 మనుషులకు వత్తరాలు కదా నీయగ్గా ಬೇರೆ ಊರು ಎಂದಂಗಾನೆ ವತ್ತ మాట నిజమే. కానీ ఆ మనుషులకు మొన్నే పొడిదార్చొర మత్తస్కే మరి నా ఎగడ నుంచి దెమ్మిర్తరు ఇంచుకెచ్చి ఆ నాటోడి కెత్తటం జరిగింది. ఈ 2 మనుషులు కినిగిన ఆ నాటోడి తాస్తాటుగా మన రూడితాడు. ఊడటి జనుప ఇందని ఆ పుల్లని సాటిని ఓరిని తాస్తాటుగా మనడు ఊడితాడు. అస్కి ఊరు దెమ్మెత్తస్కి ఆ నాటుడికి వచ్చింది కదా, మీరు ఇక్కడి నుంచి తొందరగా అనుటు అంజి కొండని అణికి మనుటు 3 రోజు కణికి మత్తస్కే మరి మెక్కనోరు నాటెంకి గిరుడ్డి దెమ్మిరి వేయితరు. అస్కి మీరు దెమ్మిరొచ్చు ఇల్లుకు పోతే ఊరు మీమిని సావు దెంగితరు ఇంజొరే ఆ నాటుడికి అయితే ఇక్కడి వరకు మరి సాయనేమిందే అస్కే ఆ నాటుడి ఒరు మాట తిని తలపొందే బాత తలపొందికు ఓడటి యెహోషువ ఇందని 2వ అధ్యాయతే 9వ వచనతిని మనడు ఓడకటు యెహోవా ఈ దేశమును మీకిచ్చుచున్నాడనియు మీ వలన మాకు భయము పుట్టుననియు మీ భయము వలన ఈ దేశ నివాసులందరికీ ధైర్యము చెడుననియు నేను ఎరుగుదును. అలాగే మనడు 11వ వచనతిని చదువుకటు మేము వినినప్పుడు మా గుండెలు కరిగిపోయెను. మీ దేవుడైన యెహోవా పైన ఆకాశమందును క్రింద భూమి అందును దేవుడే. మీ ఎదుట ఎట్టి మనుషులకైనను ధైర్యమే మాత్రము ఉండదు. నేను మీకు ఉపకారం చేసి తిని గనుక మీరును నా తండ్రి ఇంటికి ఉపకారం చేసి నాకు నిజమైన ఆనవాలు ఇచ్చి ఇక ఆ నాటుడి రాహాబు ఇందని నాటుడు మనకి వేడుందే ఊరిని తాస్తందుకు అద్దుగిన మిమ్మల్ని కాపాడుతాను కదా, మరి నా లోత్తోరిని కూడా మీరు కాపాడవలే. ఈ దేశతిని అంతటిది దేవుడు మీకు అప్పగిస్తున్నోయింజరే మాకు తెలుసు. దానివల్ల ఈ ఎరుకోతి మందని మనుషులు కందురిగిన వెరిసి మినురు భయపరసనురు. మీ దేవుడు గొప్ప దేవుడింజరే, దీనిని మీకు అప్పగిస్తోయింజరే, దీని పొర్ర మీరు గెలిసి తీరింజరే. మరి మా దేశత మందని మా ఈ పట్టణత మందని మనుషులు కందురు వెరసునురు భయపరసునురు. మీ దేవుడు పొర్ర ఆకాశత పొర్రత్ కన్నా ఇడుపు భూమిత పొర్రత్ కన్నా దేవుడాసిమినుడు గనుక మీ మున్నే బేను కూడా నిత్తాలుండు అచ్చో శక్తి కలుగుత దేవుటిని నన్న క్యాన్సర్ వాసనను మీకు దేవుడు తుంగని మీరు జయించరువాదని విజయకంత కూడా క్యాన్స్తను. మరి మా పట్టణతోరు క్యాన్స్తరు బేలత్ కన్నా ఈ పట్టణం మీకు అప్పగిస్తో దేవుడింజరే భయపరసునురు. మా గుండె కరిగంజనకు గనుక నాకు కూడా మీరు వరో ఆనవాలు ఈముటు నా లొత్తూరిని కాపాడటి నా కుటుంబతిని కాపాడటి ఇంచుకెచ్చి రాహాబు ఇత్త ఈ నాటోడి వేశ్య ఇత్త ఈ రాహాబు ఇత్త నాటోడి తలపొందే. ఊడటి ఈ నాటుడి మనకి యేసుక్రీస్తు ప్రభు వంశావళి ఎత్తది మత్తయి సువార్తతి వేడితే కదా, ఆ వంశావళితే రాహాబు ఇందని నాటోడి మనకి వేడితే. అలాగే ఎబ్రియుల్కి రాస్త పుస్తకం అంతే 11వ అధ్యాయతే విశ్వాస వీరులకింజరే మరి అగ్గి కూడా రాహాబు ఇందని ఈ నాటోడి వేడితే. ఊడటి మరి కానాను నాటోడత్త ఈ నాటోడి మరి దేవుటిని ఆ నాటెంకి ఎరుకో నాటెంకి ఆ నాటి మత్త దేవుడికి ఎరుగో బైదె మత్త ఈ నాటోటిని ఈ నాటోటికి దేవుడు తుంగని పణుగు కేంజి దేవుడు పొర్రో విశ్వాసం తాస్తే అలాగే ఈ నాటోడు తుంగని వృత్తి బాతదితుకు వేశ్య వృత్తి
అతకన్నా దేవుడు పొర్ర నమ్మకం వాడితే ఆశతోటి తలపొందే. మీ దేవుడు గొప్ప దేవుడు, మా లోత్తూరిని కూడా కాపాడిరే, ఈ నారంత ఈ పట్టణం అంతా కూడా మీకు అప్పగిస్తును, మా లోత్తూరిని కాపాడిరే, నా తండ్రి నా కుటుంబతిని కాపాడిరే ఇంచుకెచ్చి ఆశతోటి తలపొందే. ఆ ఆశతే నమ్మకం ఇత్తది మిందే, విశ్వాసం ఇత్తది మిందే. దేవుడు తుంగని పణుగు బాతకో నమ్తే విశ్వాసం తోపిసి తలపొందే. ఆ విశ్వాసం కూడా క్రియ ఇత్తది, పని ఇత్తది, జరిగిసొందే. బేలా జరిగిసొంది ఇత్తుకు మరి ఎరుకో ఇత్త ఆ పట్టణత మందని నాటోడి ఊరికే మేలు తుంగవలు కదా. ఊరు బాతత్కు ఆజ్ఞాపిస్తారో ఆ ఊరికి మందని ప్రభుత్వత్కి విధేయత తోపిసవాలి కదా. మరి అలాంటి నాటుడి అబద్ధంకెచ్చి మరి ఇరువురిని కాపాడితే మీకు డౌట్ వాదొచ్చు, అబద్ధం కెత్తుకు దేవుడు మరి దానిని దీవిస్తోండా, ఆశీర్వదిస్తోండా? అబద్ధం ఆడితే కదా ఇంచుకెచ్చి ఊడటి అగ్గమందని దేవుడే చిత్తత్కి వ్యతిరేకంగా జరగని ప్రతిదానికి దానికి వ్యతిరేకంగా దేవుటాకి నెత్తటంలో తప్పిల్లే. ఆ దేశమంతా ఎరుకో పట్టణం అంతా కూడా దేవుడే చిత్తత్కి వ్యతిరేకంగా మిందే. అందుశంక ఆ నాటుడికి తెలుసు దేవుడు గొప్ప దేవుడు, ఓని తరపు నెత్తటంలో తప్పిల్లే. ఓండు మనని కాపాడగలుగుత దేవుడు, ఓండు రక్షించగలుగుత దేవుడు. అందుశంకే అబద్ధమాడి ఈ ఇరువురు మనుషురికి కూడా ఆ నాటుడి కాపాడుతాడు, మనడు ఊడితాడు. అలాగే మనడు యేసు ప్రభు వంశావళితే కూడా రాహాబు వేడితే. రాహాబు కాలేబు ఇంకి సుట్టకు ఐతురు. అలాగే మనడు మత్తయి సువార్త కత్కు రాహాబిని మర్రిని ఊడితాడు. అలాగే రూతు కొడియడగా బోయాజు మర్రిగా వేడితురు. ఇలా యేసు ప్రభు వంశావళితే మరి రాహాబు వత్తే. అలాగే విశ్వాస వీరులతే లెక్కత కూడా రాహాబు మిందే. విశ్వాసం తాస్తురు ఊరికి అచ్చగా ఊరి పెదరికి దేవుడు రాస్తో ఇతుకు కారణం ஒரு విశ్వాసము కన్నా ஒரு నమ్త విశ్వసిస్త దేవుడు బెచ్చో గొప్ప దేవుడు. ఆ దేవుడు పొర్ర ஒரு విశ్వాసం తాస్తురు. అందుకనే విజయం ఇత్తో దేవుడు విజయం ஒரு విశ్వాసమే దేవుడిని నమ్తురు. అలాగే మరి అందుశంక తప్పు తుంగని నాటుడత్కన్నా దేవుడు పొర్ర నమ్మకం తాస్తే గనక దేవుడు రక్షిస్తందుకి సిద్ధపడుతుండు, దేవుడు విడిపిస్తందుకి సిద్ధపడుతుండు. ఈ లోకతే బెచ్చు ఘోరమత్త పాపం తుంకన్నా మరి పాపం తుంక్త నాటుటినిగిన దేవుడు అమ్మ నిమ్మ నిజమే కెచ్చనిని నేనిని నన్ను క్షమిస్తున్నాను, ఇంక తప్పు తుంగొద్దు ఇంచుకెచ్చి తిరిగితాటు మనడు ఊడితాడు. మనందరూ కూడా ఈ లోకత మందని ఒర్రోగిన మంచి వాడిల్లో ఇంజరే దేవుడి వాక్యం కెచ్చంది. అందరూ కూడా ఆ పాపతే తప్పి తుంగి దేవుడు ఇదన మహిమ తిని ఓడాలో అంజనోరు ఇంజరు దేవుడికి ఎచ్చనో. దేవుడి మహిమ తిని ఓడవలిత్కు ఓని పొర విశ్వాసం తాసవలే, ఓనిని నమ్మవలే. వేషత్త రాహాబు జీవితతే ಅದು ಅನುಭವಿಸೋಂದೆ. ಬೇನಿ ಮನಸ್ಸು ಅಟಕು దేవుడి కాల్కినగ వాసి ఓని పొర నమ్మకం వాడితోడు స్వతహాగా వ్యక్తిగతంగా దేవుడిని అనుభవిస్తారు. దేవుడి ఇదని ఆ శక్తి తిని అనుభవిస్తారు. దేవుడి తోపిసని మరి ఆ రక్షణ తిని అనుభవిస్తారు. అందుశంక ఆశతోటే రాహాబు తలపంగానే ఆ మనుషులకు కూడా బాతకెచ్చనరు ఊడటి. 19వ వచనకు మనడు వతుకు నీ ఇంటి ద్వారములో నుండి వెలుపలికి వచ్చువాడు తన ప్రాణమునకు తానే ఉత్తరవాది. మేము నిర్దోషులు మగుదుము, అయితే నీ యొద్ద నీ ఇంటనున్న ఎవరికే గాని ఏ అపాయమైనను తగిలిన ఎడల దానికి మేమే ఉత్తరవాదులము. అలాగే దేవుడికి ఎచ్చినో కదా ఓడటి 17వ వచనెత్తు నోడుకడ మనుషులు ఆమెతో ఇట్లనిరి, ఇదిగో మేము ఈ దేశమునకు వచ్చువారము గనుక నీవు మా చేత చేయించిన ఈ ప్రమాణము విషయమై మేము నిర్దోషులు మగునట్లు నీవు మమ్మును దించిన ఈ కిటికీకి ఈ ఎర్రని దారమును కట్టి నీ తండ్రిని నీ తల్లిని అన్నదమ్ములను నీ తండ్రి ఇంటి వారినందరినీ
నీ ఇంట చేర్చుకొనుము. బేనో కూడా బయటికి దాయొద్దు సుమా, అందరిని కూడా నిమ్మ దగ్గరే తాసా. మరి మమ్మ ఈ నాటిని ఈ పట్టణతిని జయించనస్కే తప్పకుండా ఈ గుర్తు, ఈ ఎర్రటి దారము నిమ్మ మామిని కిటికీతి నుంచి డిప్పనిను కదా, మామిని కాపాడుతిని గనక నీ కుటుంబ తినిగిన మా దేవుడు కాపాడితోండు. మరి ఈ కిటికీతికి ఒక ఎర్రటి దారం తొమ్ము, దానికి అద్దే మాకు ఆనవాళ్ళు తినిపేసి నీ కుటుంబ తిని కాపాడితాము ఎంచుకెచ్చి వాగ్దానం ప్రమాణం ఇత్తది తీసుకుంటే ఓరగడి నుంచి ఓరుగినికి వచ్చినారు కదా, బయటికి దాయొద్దు. బేనో కూడా మమ్మ ఈ నాటిని జయించనస్కే స్వాధీనం తుంగనస్కే మిమ్మిని వాసి మమ్మ కాపాడితాము పైసొయితాము ఇంచుకెచ్చి కెచ్చినరు. ఊడటి మరి దేవుడి పొర్రో నమ్మకం వాడతా బెలాంటి ఘోరమత్తా తప్పుకు తుంకన్నా ఈ దేవుడు గొప్ప దేవుడల్లే, మరి రక్షిసని దేవుడల్లే, కాపాడని దేవుడల్లే, భూమికి ఆకాశత్కి మీ దేవుడే దేవుడు. మీ దేవుడికి ఆ దేవుడిని నమ్మి నడతని మీకు దేవుడు విజయమీసునుడు. మీ మున్నె బేను కూడా నెత్తాలుండు. అలాంటి గొప్ప పణుగు మీ దేవుడు మీకు తుంగనోడు ఇంజరే ఆనాటోడి నమ్మటం వల్ల దేవుడు ఆనాటోడికి కాపాడుతుండు, ఆనాటోడి కుటుంబతిని రక్షిస్తుండు. అలాగే ఆనాటోడి మరి విశ్వాసము తాచటమే అయ్యో కానీ దేవుడి మాటకి విధేయత తోపిస్తే అందుసంఖ్య ఆ ఇరువురు మనుషులకి కూడా అబద్ధం ఆడి ఓరిని ఈ దేవుడు గొప్ప దేవుడు, మరి ఈ నారంతా కూడా దేవుడికి వ్యతిరేకంగా మింది గనక మరి దేవుడి తరపుని మనడు నెత్తవలే ఇంచుకెచ్చి ఇక ఆనాటోడి ఆ నిర్ణయం తీసుకుంటే ఆ నిర్ణయం తీసుకుని ఈ మనుషులకి మున్నెడికి నడిపిస్తాడు, మనడు ఊడితాడు. అలాగే మనడు 24 వచనకి వతుకు, మరియు వారు ఆ దేశమంతయు యెహోవా మన చేతికి అప్పగించుచున్నాడు, మన భయము చేత ఆ దేశ నివాసులందరికీ ధైర్యము చెడియున్నదని యెహోషువతో అనిరి. ఇక మనడుకు ఆ ఇరువురు మనుషులకు గిరుడ్డి వాసి యెహోషువకి మంచి ఆ సమాచారం తత్తరు. మరి విధేయత తోపిస్తా రాహాబుని వేశ్యత్త రాహాబు తిని దేవుడు రక్షిస్తో కదా, ఎరుకోతి మందని మనుషులకు కూడా విధేయత తోపిసుకు తప్పకుండా దేవుడు రక్షించుకోండు. విధేయత తోపిసి విశ్వాసం తాస్తా బేని మనిషిని గిన అర్ధాంతరంగా విడిసి ఇవ్వడు దేవుడు మరింగి అన్నోడు. నమ్తినే నమ్కు దేవుడిని నేను విడిసి ఇవ్వడు, విశ్వాసం తాస్కు దేవుడిని నేను మరింగి అన్నోడు. నమ్మి విశ్వాసం తాసి ఓని మాట పొర్రో ఆశ వాటి మరి విశ్వాసం మందవలే అలాగే దేవుటే నీతి క్రియ నీతి పణుగు కూడా మనడు తొంగవలే. దేవుడి తరిపిని రాహాబు ఆ పని తొంగితే అలా తొంకు గనక రాహాబిని రక్షించటమేనయ్యో, ఎరుకోతి మందని మనుషులకు అందరూ విధేయత తోపేసి కోరినిగేనా దేవుడు రక్షిస్తగలుగుత సమర్థుడు. సర్వలోకతికి దేవుడు అత్తస్కే ఓరిని బారి విడిస్తోండు, ఓరిని కూడా రక్షించుకోండు. కానీ విధేయత బేనో అతుకు బేని మనసు అతుకు ఎండు దేవుడు ఇంజరే మా కొరకు వత్తో ఇంజరే ప్రాణం వాటితో ఇంజరే బేని మనుషులు కతుకు నమ్మి విశ్వాసము తాసి ఓరి పాపో ఒప్పుకొనిజి దేవుటగ్గా నిత్తితోరో ఓరిని దేవుడు రక్షిసి ఓని రాజ్యతికి వారసులకినిగా తుంగితోండు. మరి నేడు ములిపే ఈ మాట క్యాంజర్ వాస్తున్నాడు కదా, ఆ ఇరువురు మనుషులకు వత్తరు ఎరుకో తినోడటంతకి రాహాబిని దేవుడు రాహాబు తాస్త విశ్వాసత వల్ల ఆ మనుషులకు క్షేమముగా మళ్ళీ గిరుడ్డి యెహోషువత గత్తరు అంజి చక్కటి సమాచారం కెత్తరు. అలాగే రాహాబిని గురించి గొప్ప మరి రాహాబిని కుటుంబతిని రక్షించటానికి అలాగే ఇజ్రాయేల్ మనుషులకిన్లో రాహాబుగిన ఓరితో పాటు లెక్కించబడటానికి గొప్ప సమాచారతిని ఓరు పేసొత్తరు. మరి నేడు ఈ మాట క్యాన్సని మీరు బెలామినిరి బెలాంటి స్థితి మతకన్నా నమ్మకం వాడతా మనిషిని దేవుడు విడిసివో రక్షిస్తుడు. అలాగే ఆశతోటే మీ కుటుంబకు మీ ఊరందరూ రక్షించబడతవలించు రాహాబింకి మత ఆశ మనందరికీ మందవలే
అందరూ కూడా రక్షంతే మున్నెడికి దాయవలే దేవుడు ఇదని గొప్ప ఆశీర్వాదతిని తీసుకుంజరే. మరి ఈ లోకత మందంగానే సొంతం తుంగు కొనిచి మున్నెడికి దాయన కుటుంబకినిగా మీరందరూ మందవలించరే. మీ కుటుంబకిని కొరకు రక్షంత కొరకు ప్రార్థన తుంగోరే దేవుటి మాట ప్రకటిస్తురు మున్నెడికి అందవలించరే. మనందరిగిన ప్రార్థనతే మున్నెడికి దక్కట్టు కణుకు పిమ్ముటు. యేసయ్యా నీకు వందనకు. నేను ములిపే నీ మాట క్యాంచర్ వాసనం. మరి బెగు మత్త రాహాబును ఎన్నుకొట్టిని పాపుత మత్త దాని బతికిని ನಿಮ್ಮ దేవుటి నించొరు నమ్తే గొప్ప వెలిగిని ఓడితే అద్దు దాని కుటుంబము రక్షించబడతారయ్యా. అన్నదమ్ములకు అందరూ కూడా దేవుడు మరి కాపాడుతాడు. నేను ములిపి ఈ మాట క్యాంచని నీ పిల్ల ఓరి కుటుంబకు ఓరి అన్నదమ్ములకు ఓరి చుట్ట బంధువులకు అందరిగిన రక్షించబడతవలయ్యా. ఇంజరే నీ యొక్క ప్రాధేయపరతని పిల్లనగా నీ పిల్లనందరూ ఇంత ఆశయ్యా. నీ రాకడ వాసుంది కదా, మమ్మందరం నీ పిల్ల అందరూ కూడా సిద్ధపరచటానికి సాయం తుంగా నీ పిల్లంకి మందని ప్రతి అవసరతిని అక్కరతిని తీర్చ ఒక కుటుంబకిని తోడాసి నడిపిసింజరు. ఈ మాట అంత ఏసైతే పెద్దతే తలపొరమినం తండ్రి. ఆమెన్ ఆమెన్.